ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱦᱚᱱᱚᱛ ᱨᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱢᱤᱫ ᱢᱟᱨᱟᱝ ᱢᱮᱞᱟ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱢᱟᱱᱵᱟᱡᱟᱨ 2 ᱱᱚᱢᱵᱚᱨ ᱵᱞᱚᱠ ᱵᱩᱨᱩᱰᱤ ᱯᱟᱹᱞᱩ ᱯᱟᱛᱟ ᱢᱮᱞᱟ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ᱾ ᱚᱱᱟ ᱢᱮᱞᱟ ᱨᱮ ᱦᱟᱡᱟᱨ ᱦᱟᱡᱟᱨ ᱦᱚᱲ ᱠᱚ ᱡᱟᱣᱨᱟ ᱞᱮᱱᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱵᱷᱮᱜᱟᱨ ᱵᱷᱮᱜᱟᱨ ᱞᱮᱠᱟᱱ ᱮᱱᱮᱡ ᱥᱮᱨᱮᱧ ᱦᱚᱸ ᱦᱩᱭ ᱮᱱᱟ ᱚᱱᱟ ᱯᱟᱛᱟ ᱨᱮ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱞᱟ ᱨᱮ ᱢᱤᱫ ᱥᱴᱚᱞ ᱦᱚᱸ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱞᱭᱟᱱ ᱥᱚᱢᱤᱛᱤ ᱠᱚᱣᱟᱜ᱾ ᱚᱱᱟ ᱢᱚᱧᱪᱚ ᱫᱚᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱪᱟᱣ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱪᱟᱣ ᱢᱚᱧᱪᱚ ᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱛᱮ᱾ ᱚᱱᱟ ᱴᱷᱟᱶ ᱨᱮ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱨᱮᱱ ᱟᱹᱜᱩᱣᱟᱱ ᱠᱚᱫᱚ ᱯᱚᱛᱚᱵ, ᱯᱚᱛᱨᱤᱠᱟ ᱥᱟᱶᱛᱮ ᱠᱮᱞᱮᱱᱰᱟᱨ ᱠᱚᱠᱚ ᱟᱹᱠᱷᱨᱤᱧ ᱠᱮᱫᱟ᱾ ᱟᱨ ᱢᱮᱞᱟ ᱛᱟᱞᱟ ᱨᱮᱦᱚᱸ ᱟᱠᱚᱣᱟᱜ ᱫᱟᱹᱵᱤ ᱨᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱥᱟᱵ ᱨᱟᱠᱟᱵ ᱞᱮᱫᱟ᱾ ᱛᱤᱱᱟᱹᱜ ᱫᱤᱱ ᱠᱷᱚᱱ ᱥᱚᱨᱠᱟᱨ ᱟᱠᱚᱣᱟᱜ ᱫᱟᱹᱵᱤ ᱵᱟᱝ ᱮ ᱵᱟᱛᱟᱣᱟ, ᱩᱱᱟᱹᱜ ᱫᱤᱱ ᱠᱷᱚᱱ ᱜᱮ ᱩᱱᱠᱩ ᱟᱱᱫᱳᱞᱚᱱ ᱛᱟᱞᱟᱛᱮ ᱫᱟᱹᱵᱤ ᱠᱚ ᱥᱚᱫᱚᱨ ᱠᱮᱭᱟ᱾ আদিবাসী মানুষদেরকে বলবো, মেলা সংস্কৃতি আদান প্রদানের একটা ক্ষেত্র। মেলাতে শুধু আনন্দ নয়, আনন্দর সাথে এমন কিছু নিয়ে যেতে হবে যা পরবর্তীকালে তার পরবর্তী প্রজন্মের জন্য কিছু না কিছু কাজে লাগে। তাই প্রতিটি মানুষের কাছে, আমাদের বোরোতে যত এসছে সবাইকে আবেদন করব যে এই আদিবাসী কল্যাণ সমিতি সাথে প্রকৃতি বাঁচাও আদিবাসী বাঁচাও মঞ্চের এই যৌথ স্টল, এইখান থেকে যে সমস্ত ছোট ছোট পুস্তিকা, বনাধিকার সংক্রান্ত, পিওএ সংক্রান্ত, আমাদের ফেক এসটি সংক্রান্ত, বা যারা অন্যান্য অ-আদিবাসীরা আদিবাসী হওয়ার চেষ্টা করছে, তার বিরুদ্ধে ছোট ছোট পুস্তিকা আছে, পুস্তিকাগুলো সংগ্রহ করবেন, বাড়িতে পড়বেন, আপনি না পড়েন, আরও দুজনকে পড়াবেন। এই করেই আমাদের আন্দোলন আরও স্প্রেড হবে, আরও ছড়িয়ে যাবে এবং এটার বিস্তার লাভ করবে। এই বিস্তার লাভ করা উদ্দেশ্যেই আজকে আমাদের বোরোর মেলায় আসা।